안녕하세요. 건강365 최영욱입니다. 코골이가 심한 사람은 주변 사람들로부터 미움을 받기 쉽습니다. 커다란 코골이 소리로 다른 사람의 숙면을 방해하기 때문인데요. 그러나 코골이 소리를 단순히 소음 공해로 보기엔 건강에 미치는 악영향이 크다고 합니다. 오늘은 코골이와 수면 무호흡증의 한의학적 치료에 대해 알아보는 시간 마련했습니다. 숨길이 편한 김성훈 한의원 대표 원장이신 김성훈 원장님 자리하셨습니다. 안녕하세요, 원장님. 네, 반갑습니다. 주변에 코 고는 분들이 알게 모르게 엄청 나실 거예요. 네, 갈수록 늘어나고 있습니다. 네, 그리고 코골이를 넘어서서 자다가 숨을 못 쉬어버리는 그런 위험한 경우까지 발생을 하는데, 남자는 물론이고 여자, 심지어 아이들까지도 이 코골이 때문에 고생을 한다고 하더라고요. 코골이가 도대체 왜 발생하는 건가요? 그렇죠. 코골이라는 것은 여기를 보시면은 우리가 숨을 쉬지 않습니까? 그러니까 숨길에 코에 어떤 그 바람에 들어가는 방향이 이제 숨길인데, 이것이 기주가 이 코, 그 다음에 이 비각계가 있고요, 영구계가 있고요, 그 다음에 목젖이 있고요. 이 부분을 지나면서 바람에 의해서 어떤 원인이 좁아진데, 이 원인에서 떨리는 작용, 그것이 코골이라고 그럽니다. 그런데 이 코골이는 두 가지로 나눌 수 있어요. 하나는 이 코 점막에 있는 이렇게 상비각계, 중비각계, 하비각계 이 끝이 꼬리로 되어 있거든요. 이것이 좁아지면서 끝다리가 살살살 떨리는 것이 우리가 말하는 진짜 우리가 코골이고요. 그 다음에 이것이 코가 막히다 보니까 사람이 숨을 쉬어야 하지 않습니까? 입을 벌리고 자는 겁니다. 입을 딱 벌리다 보면은 이 혀가 뒤로 밀리게 되고요, 턱도 딱 뒤로 밀리게 됩니다. 그러면은 이것이 좁아지게 됩니다. 그러면 이 연구기하고 목젖, 이 부분이 좁아지면서 이제 연구기가 떨리는 겁니다. 이것이 바로 우리가 소위 말하는 목골이, 이것이 구강호흡으로 인한 코골이가 되고요. 이것은 비강호흡으로 인한 코골이가 됩니다. 그래서 우리가 그 코골이를 치료할 때는 이 비강인지 구강인지를 잘 구분해서 치료해야 되고요. 지금 우리가 오늘 말씀드리고 싶은 것은 주로 비강에 대한 것들을 말씀드리면서 구강을 어떻게 치료할 것인가를 설명할 것이고요. 이것이 많이 심하게 뒤로 밀린 경우에는 기도가 폐색됩니다. 그럴 때 우리가 말하면 그 숨이 멈춰지는 컥컥 하다가 푸 하면서 이것을 수십 번 반복하는 것을 우리가 수면 중 무호흡 증상이라고 합니다. 생각보다 숨을 못 쉰다고 생각하니까 굉장히 위험하게 와닿는데요. 본인은 자고 있으니까 코를 고는지 안 고는지 잘 모를 거란 말입니다. 네. 신체적으로 나타나는 증상이 있는지, 혹은 내가 잘 때 코골이를 하나? 이렇게 자가 진단할 수 있는 방법이 있을까요? 코골이하고 이 수면 무호흡 증상의 폐해는 상당히 큽니다. 첫째, 우리가 보면은 일반 증상이 있어요. 우리가 이제 코골이 때문에 각방을 쓴다는 사람들도 있고, 신혼부터, 그 다음에 자다가 숨이 끊어져서 부인이 깹니다. 이러다 어떻게 될 것 같아서. 그런 증상도 있고요. 그 다음에 주로 저녁 내 코를 걸다 보면 자주 나는 인지하지 못하지만 우리가 그 코골이 드르렁 하다가 컥컥 하다가 푹 터지면서, 이때 푹 터질 때 자연스러워 되는 것이 아니라 내가 깨서 내가 행동을 하는 겁니다. 깨는 거예요. 그 순간 나는 몰라도. 자고 나면 아주 피곤합니다. 몸도 무겁고 저녁 내 일한 것 같은 느낌이 들고요. 그 다음에 입을 벌리고 자다 보면 입안이 마르고 목구멍도 마르게 되고요. 그 다음에 이제 자꾸 깨다 보면은 요의가 좀 생길 수 있거든요. 그래서 소변을 자주 보게 되고, 그 다음에 이제 그 잠을 제대로 못 자고 피곤하지 않습니까? 만성 피로가 생기다 보니까 낮에 졸졸 졸립니다. 그 다음에 당연히 피곤하니까 집중력이 툭 떨어지고, 그 다음에 멍하니까 기억력 떨어질 것이고, 그 다음에 그러다 보니까 판단력 떨어질 것이고, 그 다음에 피곤하니까 감정 기복이 커져요. 그러니까 막 짜증도 많이 들고 예민해지고. 아주 예민해집니다. 그 다음에 이것이 신체적으로 문제를 나타나는 경우는 심장이 너무 과도하게 뛰게 됩니다. 수면 중 무호흡을 하다 보면은 심장이 140번 정도 뜁니다. 보통 7, 80번 뛰어야 되는데, 산소 포화도가 약 95% 이상이 되는데 85%까지, 85%까지 떨어지게 됩니다. 그럼 심장이 너무 과도하게 힘들어집니다. 그래서 심장이 막 벌렁벌렁 두근거리고 가슴이 쪽박적적해지고, 그 다음에 얼굴이 붓게 되고 두통이 있고, 이런 증상들이 생기게 됩니다. 이것이 이제 단순한 우리가 코골이라고 생각하면은 별 문제 아닌 것 같은데, 상당히 코골이하고 이런 그 무호흡 증상은 업무 수행뿐만 아니라 신체적인 건강 상태, 다양한 원인이 되기 때문에 상당히 치료를 해줘야 되라고 생각되고요. 낮에 졸음이 온다, 식곤증이 있다, 그 다음에 원인 불명의 만성 피로가 있다, 그 다음에 운전 중
기다리다가 뚝 조는 사람들이 있습니다. 뒷목에 이렇게 심한 사람들이 이제 나중에 보면은 그 버팔로 험프라고 해서 이것이 지방처럼 뭐 하나 올라온 사람도 있습니다. 이런 경우도 우리가 코골이하고 관계되는 질환들이기 때문에 잘 관심 갖고 이 코골이하고 수면 무호흡증에 대해서 대처를 해야 되겠습니다. 모르고 넘길 때의 심각성이 와닿는데요, 정말. 네. 이렇게 그냥 코골이와 수면 무호흡증을 방치해뒀을 때 다양한 질환으로 합병증이라 그러죠. 네. 생길 위험이 높을 것 같거든요. 당연하죠. 방금 전에도 말씀드렸지만은 코골이로 인해서 수면의 질이, 삶의 질이 확 떨어지게 됩니다. 그리고 일의 능률의 감소, 교통사고 위험이 보고서에 의하면 13배나 높다고 그러는 이야기도 있고요. 그 다음에 당연히 뇌로 산소 공급이 안 되고 산소가 포화도가 적기 때문에 두통, 편두통이 생길 수 있고요. 그 다음에 남자들한테는 어떤 만성 피로라고 연결되면서 뭐 발기부전이라든가 성기능 감소가 되고요. 그 다음에 고혈압, 심근경색, 심지어는 혈압이 높아지면서 심장의 과도한 박동으로 뇌출혈이라든가 이런 것도 생길 수 있고요. 그 당뇨도 원인이 됩니다. 그래서 이런 것들이 코골이가 알게 모르게 우리의 사람의 사망률을 상당히 높이는 질환으로 연구 보고가 되고 있고요. 어린 아이들까지도 이렇게 수면무호흡, 코골이도 있는 애들도 많이 볼 수 있습니다. 우리 어린 아이들 같은 경우에는 한참 클 나이기 때문에 더 부모된 입장에서 걱정이 크실 것 같은데 학습 장애가 좀 생긴다든지 주의력이 좀 결핍되고 좀 집중을 못하고 이러면은 공부하는데 힘들잖아요. 키도 안 클 것 같고요. 당연한 말씀입니다. 그렇죠. 지금 보고에 의하면은 10%의 아이들이 상기도 저항 증후군, 이렇게 코골이라든가 그 무호흡 증상이 있다고 발표되고 있는데요. 사실 임상에서 접하다 보면은 비염 환자들이 아이들의 비염이 갈수록 늘어나고 있거든요. 한 40%, 50%의 아이들이 비염을 가지고 있는데 임상적으로 보면은 훨씬 더 많다고 느껴집니다. 사실은. 그래서 애가 자다가 입을 벌리고 자고 있다. 입을 다물지 않고 자고 있다. 또 보니까 편도가 있다. 그다음에 낮에 숨소리가 너무 거칠다. 이런 경우는 좀 관심 있게 봐줘야 되고, 무엇이 뭐 집중력 장애, 그다음에 과잉 행동, 우리가 ADHD라고 그러죠. 뭐 틱이라든가 요것이 입을 벌리고 자다 보면은 우리 아이들은 성장기 있는데 이 턱관절에 부담을 주게 되고요. 입을 이렇게 잠잘 때 그 코골이 할 때 입을 이렇게 빼고 자는 애들이 있습니다. 이러면 주걱턱이 발생되고요. 또 입을 하고 안으로 넣고 코골이 하는 사람들이 있거든요. 이런 경우는 무턱이 될 수 있습니다. 그래서 안면 기행도 발생할 수 있고 부종기압도 발생할 수 있는 것이, 희성장애라든가 학습 능력은 수많은 연구 보고에 본 관계가 너무 깊다는 것들이 많이 나오고 있습니다. 이렇게 코골이와 수면 무호흡증 도대체 왜 생기는 걸까요? 코에서 이 비염으로 인해서 숨길의 기류가 정상적으로 있어야 되는데 좁아지는 경우, 축농증으로 인해서 또 그 비강, 부비강이 부어서 숨길이 좁아지는 경우, 그 다음에 어떤 경우는 이 턱이 뒤로 밀리는 경우가 있습니다. 그러면 이 구멍이 좁아지게 됩니다. 이런 경우가 있고, 또 비만하면 이런 부분에 필요 없는 살들이 많이 차기 때문에 비만은 상당히 코골이, 수면 무호흡의 큰 원인 중에 하나입니다. 체중 조절을 힘써야 되겠고요. 그 다음에 그 혀의 비대, 혀가 비대인 사람도 있어요. 그런 경우도 있고, 나이가 들면서 후두기가 늘어지는 사람들, 그 다음에 아주 드물지만은 그 종양, 이런 경우는 아주 드물고 꼭 다른 증상으로 나타납니다. 그 다음에 아이들은 이쪽에 아데노데가 있고 여기가 편도가 있는데 여기 부어서 이것이 눌려서 좁아지는 경우, 이런 상황들에서 많이 나타납니다. 코골이는 많이 나타나게 됩니다. 생각보다 다양한 원인들로 인해서 코골이가 발생하고 있는 것 같은데요. 비만증이라고 하면은 눈으로 보이는 거지만, 그렇죠. 그 밖에 우리 가족들이 관찰해 볼 수 있는 방법은 뭐가 있을까요? 그렇죠. 이제 가족들이 관찰해 볼 수 있는 것은, 일단은 아이가 또 집안에 어떤 코는 고는 사람들이 숨소리가 대다 보면 옆에서 막 숨소리가 들리는 사람들이 있어요. 막 숨이 이렇게 대는 사람이 있고, 그런 경우에 또 알 수 있고요. 일단은 이 기도를 한번 확인해 봐야 됩니다. 입을 크게 벌렸을 때, 하고 소리 질렀을 때 이 구멍이 크게 보이는 경우가 있고, 또 반절만 보이는 경우가 있고, 조금 보이는 경우가 있고, 아예 구멍이 안 보이는 사람들이 있습니다. 그래서 구멍이 한 3단계 정도로 안 보인다. 그런 경우는 우리가 치료를 하거나 어떤 관심을 가져야 되고요. 아예 폐색돼 있다, 아예 안 보인다, 그런 분들은 분명히 수면 무호흡증까지 있기 때문에 빨리 치료가 필요하고요. 아이들 편도도 마찬가지입니다.
이렇게 혀를 쫙 눌러보면은 편도가 이렇게 밤송이처럼 보이는 사람들이 있습니다. 그래서 약 2분의 1까지는 괜찮은데 3분의 2까지 막혀 있다든가 또 거의 뭐 목젖이 다 있다든가 그런 경우는 바로 볼 수 있거든요. 엄마들이 또 손을 눌러보면 알 수 있기 때문에 그런 경우가 우리 부모님들이 알 수 있는 방법이기 때문에 아이들이 혹시 코를 고거나 입을 벌리고 자거나 그럴 때는 한번 살펴봐 주시면 좋겠습니다. 지금 방송 함께 하시면서 코골이 그리고 수면 무호흡증에 대해서 알아보고 있는데 도대체 두 개가 어떤 상관관계가 있는 거지? 다른 것인가? 의아하신 분들 많을 텐데 어떤 차이가 있는 건가요? 사실 뭐 코골이하고 수면 무호흡증은 좀 별개의 질환일 수도 있습니다. 하지만 코골이는 수면 무호흡증의 제일 첫 번째 인자가 됩니다. 그래서 수면 무호흡, 코골이를 같이 이야기하는 경향이 많은데요. 우리가 건강한 호흡을 하다 보면은 코로 숨 쉬는 거예요. 코로만. 그런데 이제 얘가 맥혀버렸다. 그러면은 코로 숨을 못 쉰다는 거죠. 그러면 입을 벌리게 됩니다. 혀가 뒤로 말려 들어가겠죠. 그리고 턱도 뒤로 빠지게 됩니다. 그러면 숨길인 구멍이 확 좁아지게 됩니다. 많이 폐색되면은 어느 정도 폐색되면 목골이라고 해서 목을 하는 우리가 어른들, 남자들이 흔히 하는 코골이 되고요. 입 벌리면서 이거 완전히 막혔다. 그러면 숨을 못 쉬는 겁니다. 그럴 때 우리가 숨이 드렁 하다가 탁 막히니까 2, 3초, 5초 내지 뭐 30초까지도 딱 막아요. 그때 나도 모르게 깨서 이걸 숨을 쉬면서 하는 과정이 무호흡 증상입니다. 근데 우리가 보통 그래서 이렇게 코골이하고 수면 무호흡증의 관계가 이렇게 목골이를 하면서 폐색이 되는 것이 수면 무호흡증이고 이것이 우리가 보통 이 수면 무호흡 증상이 시간당 5회 이내다. 그러면 정상이라고 봅니다. 누구나 그럴 수 있다. 근데 5회 이상이 나면 무호흡증이 있구나. 그다음에 5회에서 15회까지 가면 경증의 무호흡증이다. 근데 30회 이상이다 하면은 중등도 수면 무호흡이 됩니다. 그럴 때 무호흡이 됐을 때 숨을 못 쉬니까 산소가 부족하지 않습니까? 그럼 심장은 공급하기 위해서 맥박수를 막 올립니다. 그래서 보통 6, 70번 뛰어야 되는데 140번까지 뛰게 됩니다. 이것은 우리가 막 심하게 달리기 하거나 막 산행을 했을 때 나타나는 심장 맥박수거든요. 그렇게 심장이 박동수가 확 올라가게 되고 또 산소 포화도 우리가 살려면은 산소가 있었는데 포화도 95% 이상이 돼야 돼요. 근데 85% 이하까지 떨어집니다. 그러면 뇌에서 각성을 시킵니다. 너 죽으니까 빨리 깨라. 그때 푹 터지는 겁니다. 그러니까 무호흡증 있는 사람들은 잠잘 때 쉬는 것이 아니라 저녁 내에 심하게 일하고 있는 거예요. 그러니까 자고 나면은 잠그지 않고 만성 피로가 생기는 겁니다. 계속해서 말씀 들으면서 정말 이거 위험한 거구나 하는 생각이 계속 드는데 말씀 중에 비강, 부비동 이런 단어를 계속 사용하시거든요. 네. 여기에 대해서 정확히 좀 짚고 넘어가야 될 필요가 있을 것 같아요. 자세한 설명 부탁드릴게요. 네. 우리가 이제 코 하면은 겉으로 드러나니 코만 생각합니다. 그래서 뭐 코는 작은 숨만 통하는 통로겠지라고 오해를 많이 합니다. 근데 사실은 이거 보면은 입입니다가 입은 오히려 작고 이 코 영역은 아주 높습니다. 그다음에 이것만 있는 것이 아니라 코 주위에는 부비동이라고 아주 다양한 기관들이 있습니다. 이것이 숨길과 관계된 부비동들입니다. 이것이 숨 쉴 때 이런 데로 다 바람이 통하면서 순환을 시켜주는 작용을 하는 겁니다. 그래서 이 얼굴에는 눈, 귀, 그 다음에 코, 혀, 얼굴 감각, 이 오감이 다 있습니다. 오감이 다 있기 때문에 이 센서들은 감각을 정보를 접수를 해야 되기 때문에 아주 열이 많이 나는 기관들입니다. 그리고 또 뇌는 어떻습니까? 이런 우리가 정보가 들어온 것을 야는 아주 초정밀 정보 처리센터 아닙니까? 뭔가 해서 행동을 지시를 하는 여기서 열이 납니다. 이런 것들이 이 부비동과 코는 꼭 숨만 쉬는 기관이 아니라 열을 식혀주는 환풍이라는 겁니다. 그것을 모르고 우리가 이야기를 하는 경우가 많이 있는데 뇌에는 이렇게 아주 많은 분야들이 연결되어 있는 분들이 거의 3분의 2가 얼굴하고 관계되는 혀하고 얼굴하고 관계되는 뇌 정보 처리센터가 있고 그 다음에 감각 정보 처리센터가 있습니다. 그래서 이것을 제거하기 위해서 이 그림에서 보시다시피 상당히
많은 부분에 부비동에 열 교환 장치가 있다. 그래서 그것을 진화적으로 이런 것들이 단순하게 그냥 생겼을 리가 없지 않습니까? 우리가 600만 년의 어떤 인간의 진화 역사 속에서 다 필요하니까 생겼던 것인데 이것에 대한 어떤 생리적인 어떤 또 병리적인 것들이 많이 연구가 되지 않고 있는데 이런 분야들을 우리가 보면서 아, 참 중요한 기관이다라는 것을 느끼면서 우리가 BTO법이라든가 비비호법에 대한 생각을 하면서 치료를 접하게 됐습니다. 환풍기 역할을 한다고 하셨어요. 비강과 부비동 이것들이 고장이 나면은 뇌가 과열이 되고 열 그렇죠. 교환 장치 역할을 하는 이런 환풍기가 갑자기 고장 나 버리면은 과열되면서 다른 여러 증상들이 또 일어날 것 같거든요. 그렇죠. 네. 이것이 이제 여기서 열을 받으면은 방금도 말씀드렸다시피 컴퓨터도 하물며 사람이 하는 컴퓨터 환풍기에서 그 처리를 열을 시켜주는데 그것이 안 됐을 때 뇌, 그다음에 뇌 속, 그다음에 머리, 눈, 그다음에 코, 입 이런 부분에 다 안 좋은 영향을 미친다는 겁니다. 그래서 뇌에 많이 쌓인다면 뇌 신경세포가 손상될 수 있고 치매 위험성이 높아지게 됩니다. 그다음에 불면증이라든가 중풍, 그다음에 뭐 ADHD, 불안, 그다음에 열이 훅 달아오면서 땀이 흘리는 사람들, 이거 다 이거 센서 이상이거든요. 그다음에 정보처리 이상이고 두통이 머리에 쌓이면은 두통, 3차 신경통, 안면신경통 이런 것도 생길 수 있고요. 눈에 쌓이면 흔히 말하는 열이 때문에 안구 건조 생기고 안구 충혈이 생기고 뭐 눈물도 흘리고 이쪽이 순환 안 되면 다크서클도 생깁니다. 그다음에 코에 쌓이면은 염증이 생기기 때문에 뭐 중농증, 무록, 그다음에 비염, 그다음에 뭐 알레르기 비염, 코골이, 막 우리가 지금 주제인 수면무호흡증, 코피 아데노이드 이런 것도 생기고요. 귀에 닿으면은 이명, 어지러움, 뭐 난청 이런 것들도 다 관계가 있는데 첫째 요건 조건은 검사상에 정상인 사람이 이렇게 얼굴이 파란데 이렇게 가슴하고 열이 쌓이는 검사상의 조건이 있는 상태에서 이렇게 말씀드리고 싶습니다. 그렇다면 고장난 환풍기를 고쳐야 할 텐데 환풍기를 고치는 방법을 좀 알려주세요. 그렇죠. 우리가 이 화면에 보시다시피 이 환풍기가 때가 끼고 먼지가 있고 그러면은 환풍기가 돌아가는데 힘들고 그렇게 소리도 더 심하게 날 거예요. 막 이상한 소리도 나고 달달 떨리기도 네. 하고 그다음에 너무 하다 보면 힘드니까 한번 멈췄다 돌기도 하고 그런데 이것을 이제 우리가 치료하는데 이 환풍기가 그런 원인들을 낀 때를 이물질이 제거해주고 그다음에 그 날개 손상된 날개를 좀 잘 해주고 그다음에 작동 불량 있는 환풍기를 고쳐야 되는데 이 방금 말씀드렸다시피 비강 부비동의 환풍기 역할을 하지 않습니까? 이것은 우리 코하고 똑같거든요. 코가 환풍기라고 했으니까 부비동어 이 속에 이제 여러 가지 비염이라든가 그다음 중농증이라든가 뭐 원인에 의해서 이쪽이 통로가 좁아진다 했습니까? 그것을 청소해내는 치료, 그 다음에 부어있는 것을 빼주는 치료. 그것이 우리가 이제 주로 하는 치료인데 그것을 빼주면서 원활한 공기가 통로가 되면은 소리도 덜 나게 되고 또 작동이 멈췄던 것도 똑같은 힘으로 잘 돌아가게 되는 것인데 그때 치료하는 방법들이 우리가 코의 비강을 넓혀주는 풍선으로 넓혀주는 BTO법, BTO법이라고 이 속에 있는 나쁜 쓰레기를 제거해 주는 것이 비비호법을 해서 그것을 어혈과 담음을 빼서 이쪽을 넓혀주고 쓰레기를 먼지를 제거해 주는 치료를 하게 되는 겁니다. 치료도 물론 중요하지만 이렇게 아프기 전에 예방할 수 있는 방법이 가장 최선이 아닐까 싶은데 우리가 일상생활에서 쉽게 실천할 수 있는 예방법이 있을까요? 우두법이라고 해서 이제 우리가 맞는 우두법이 아니라 중동지방의 모래바위에 많이 불지 않습니까? 네. 그 사람들이 코 세수하는 거예요. 일종의 이제 그걸 우두법이라고 하는데 코 세척법이 있습니다. 할 때는 그 소금 있죠. 소금을 생리적인 식염수를 만들어야 돼요. 그러면 100g당 0.9g 정도면은 이제 보통 200cc 정도 필요하니까 약 2스푼 정도면 1.98g이 됩니다. 티스푼으로 그것을 미지근한 물에 녹여서 이렇게 용기에다 넣고 이제 뭐 애기들 약 먹는 부드러운 용기 있지 않습니까? 그래갖고 이렇게 쭉 빨아면 이쪽으로 쭉 나옵니다. 또 이쪽으로 쭉 가면 쭉 나옵니다. 이 코는 하루에 우리가 수많은 숨을 쉬면서 이 많은 먼지라든가 불순물, 미세먼지들을 다 얘가 걸러지지 않습니까? 이것을 다 청소를 해줘야 돼요. 그걸 바로 우리가 세척하게 되면은 평상시 잘 한다면은
특히 요즘 같이 뭐 미세먼지 많을 때는 반드시 해주는 좋은 치료가 될 것 같고요. 또 하나는 이 목젖이 늘어지고 이제 그 영구기가 늘어지고 좁아져서 그런다지 않습니까? 그리고 기도가 좁아지고 코골이 하는데 코골이 그 완화 운동법이 있습니다. 그래서 이제 기도를 혀가 뒤로 빠지니까 혀를 뿌리를 강하게 하는 겁니다. 그래서 기도를 넓혀주고 혀 뿌리를 강화시키는 운동인데 첫째는 혓바닥에 그 혓바닥을 입천장에 딱 앞쪽에 딱 댑니다. 첫 바닥 전체를. 그 다음에 이것을 쭉 목젖까지 영구기까지 쭉 훑어 뒤로 빼주는 겁니다. 입을 크게 벌리고요. 이렇게 20번 정도 하고요. 그 다음에 혀끝을 입천장 앞니 뿌리에 댄 후에 이렇게 위에 이쪽이 되거든요. 이 앞니 뿌리에 댑니다. 그래서 혀를 꽉 밉니다. 혀 뿌리에 힘을 딱 주고 혀 뿌리에 힘이 들어갑니다. 그러면 혀 뿌리에 헬스가 되는 겁니다. 헬스가 되기 때문에 혀 뿌리가 강해집니다. 그래서 뒤로 흐물흐물하게 넘어가지 않겠죠. 이렇게 강해지니까 이것이 되겠고요. 그 다음에 아랫니, 또 이번에는 이제 아랫니에다가 그 혀를 딱 대고 또 혀 뿌리 힘을 강하게 줍니다. 그러면 위에 근육이 강화되고 아래 근육이 강화되고 혀가 이렇게 살쪄 있는 것이 헬스 때문에 근육으로 차게고 그 지방이 빠지니까 혀가 미나해지고 우리가 이렇게 봤을 때 공간이 없는 사람들은 반드시 이 운동을 해줘야 됩니다. 기도가 안 보이는 사람들은. 그 다음에 타잔이 있죠. 타잔처럼 입을 크게 벌리고 그러면 이 목젖, 그 다음에 영구개, 그 다음에 이것이 미나하게 됩니다. 이런 운동하면서 이쪽에 필요 없는 지방이라든가 그런 것들이 제거가 되고 이쪽을 헬스를 해준다면은 이 코골이를 예방하는 방법도 되겠습니다. 네, 헬스장에 가서 신나게 뛸 것이 아니라 우리 혀 운동도 좀 해주고 네. 코 속 청소도 좀 깨끗이 해줘야 될 것 같습니다. 오늘 코골이와 수면 무호흡증에 대해서 자세하게 알아보는 시간 가져왔는데요. 마지막으로 우리 시청자 여러분께 한 말씀, 당부 말씀 부탁드릴게요. 예, 사실 요즘 코골이 때문에 우리 스마트폰 많이 쓰지 않습니까? 코골이를 내가 얼마나 하느냐 하려면은 병원에 가서 뭐 수면 다원 검사니 막 해서 입원해서 해야 돼요. 상당히 복잡하고 좀 머리 아프고 또 뭐 그것까지 해야라는 그런 마음이 들 수 있어요. 근데 스마트폰에 어플이 있습니다. 그래서 어플을 딱 스마트폰에 딱 적어놓고 그것을 잘 때 켜놓습니다. 그러면은 내가 코골이를 뭐 8시간 수면한다면 몇 번 했는지 또 무호흡은 1시간에 몇 번 있었는지 그 다음에 코골이 무호흡이 얼마나 긴지 그런 것들을 다 알려주는 어플이 있습니다. 그걸 한번 깔아서 한번 내가 진짜 주변에 민폐를 주고 이렇게 각방을 쓰게 된 이유가 이거였구나 그런 것도 생각하시고 또 더 중요한 것은 이 코골이가 다른 사람 피해 준 것이 아니라 사실은 나의 생명에 어떤 단축을 줄 수 있는 심각한 병을 유발하기 때문에 더 중요하다고 생각됩니다. 그래서 이 어플도 좀 깔아서 한번 살펴보시고 저희들은 치료는 이렇게 그 수술요법이 아닌 어떤 조직을 훼손하고 또 영구적으로 절제하는 치료가 아니고 다시 우리 본성에 맞는 생태적인 환원 치료이기 때문에 또 물론 이제 아주 어떤 구조적으로 문제가 있고 그런 분들은 수술을 하셔야 되겠죠. 하지만은 그러지 않는다면은 이 치료로서 충분히 또 이렇게 코골이 수면 무호흡증에서 해방될 수 있으니까 한번 열심히 또 운동도 하시고 코 헬스, 혀뿌리 헬스도 하시고 하시면은 상당히 좋은 어떤 삶의 질이 높아지리라고 생각됩니다. 네. 지금까지 김성훈 한의원 대표원장이신 김성훈 박사님과 함께하는 시간 가져봤고요. 오늘은 코골이와 수면 무호흡증에 대해서 한의학적 치료에 대해 아주 자세히 알아보는 시간이었습니다. 오늘 말씀 감사드립니다. 네, 감사합니다. 코골이, 주변 사람들에게 민폐를 끼치는 것을 넘어 본인의 건강까지 위협할 수 있습니다. 심할 경우 수면 무호흡증으로 발전할 수 있기 때문에 각별한 주의가 요구되는데요. 잠이 보약이라고 하죠. 올바른 수면 습관이 건강을 지키는 지름길이라는 거 기억하시기 바라겠습니다. 지금까지 건강365 최영욱이었습니다.